미국 동부를 가로지르는 토네이도 열화 때문에 23명의 사람들이 목숨을 잃었고 지나가면서 도시와 마을을 싹 쓸어버렸습니다. 토네이도는 어째서 이토록 피해가 큰 것일까요? 설명을 해드리도록 하겠습니다. 로이터 통신에 따르면 최소한 23명의 사람들이 미국 동부 도시들을 관통하는 토네이도 열화 때문에 목숨을 잃었다고 합니다. 최소한 9천만 명의 사람들이 토네이도 때문에 위험에 처하기도 했다고 하는데요. 미국 기상청에 따르면 토네이도는 가장 거친 종류의 폭풍 중 하나라고 합니다. 토네이도는 재빨리 형성되며 15분 안에 발생할 수 있다고 합니다. 그러나 이들은 시속 483km에 도달할 수 있어 파괴력이 엄청납니다. 토네이도는 대부분 미국에서 봄, 그리고 여름에 발생하는데요. 이들은 캐나다의 차갑고 건조한 바람이 멕시코 걸프만에서 올라오는 따뜻하고 습한 공기와 충돌할 때 형성된다고 합니다. 미국 환경정보센터에 따르면 미국에서 대부분의 토네이도는 플로리다 그리고 소위 토네이도 골짜기라고 불리는 미국 중부의 평원에서 발생합니다. 토네이도 예보센터는 폭풍을 일으킬 수도 있는 날씨 조건을 관찰함으로써 토네이도가 형성될 것인지를 예상할 수 있습니다. 그러나 토네이도 경보는 토네이도가 날씨 레이더에 의해 포착되거나 실제로 관찰될 수 있을 때까지 발행될 수 없습니다. 토네이도는 EF라는 수치로 측정될 수 있는데요. 이 강도는 0에서 5까지 나뉩니다. EF0은 3초 동안 지속될 수 있는 돌풍이며 시속 105km에서 138km의 속도로 이동합니다. EF5인 토네이도는 속도가 최대 시속 322km까지 도달할 수 있습니다. 미국 알라바마에서 최근에 토네이도가 줄줄이 발생했는데요. EF3의 바람으로 시속 241km의 속도에 도달했었다고 합니다. 유럽 우주기관인 영국 우주항공국 그리고 항공기 제조업체인 Reaction Engines와 협력하여 대기의 산소에 의존하여 비행할 수 있는 첫 로켓을 개발하려고 하고 있습니다. 유럽 우주기관은 Synergistic Air Breathing Rocket Engine, 줄여서 사브레라고 불리는 부분적으로 산소를 연료로 공급받을 수 있는 최초의 로켓의 실험을 승인했다고 언론에 발표했습니다. 그 디자인 덕분에 대기의 공기를 연료로 사용하여 그 속도가 음속의 속도 최대 5배까지 도달할 수 있습니다. 부분적으로 엔진이 산소에 의존하도록 한다는 것은 현재 발사체 질량이 절반이 나가는 무게의 화물을 운반할 수 있으며 더욱 가볍다는 것을 의미합니다. 이는 또한 잠재적으로 발사체 초기 발사 속도를 더욱 높여줄 수 있으며 비용도 절감할 수 있습니다. 사브레 실험은 영국 버킹엄셔에서 리액션 엔진스사가 짓고 있는 새 시설에서 14개월 후 시작될 것입니다. 멋진 도시 하면 뉴욕인데요. 그 아래 하수구도 멋질까요? 뉴욕은 뭘로도 참 유명한 도시죠? 그렇지만 그들의 응가들이 다른 방면으로 유명하게 만들 기세입니다. 뉴욕 포스트에 따르면 뉴요커들이 변기물을 내리면 안 되는 것들까지 내려보내는 바람에 하수구가 막히는 사태를 맞이했다고 합니다. 워싱턴 포스트지에 따르면 환경보호부가 매년 이 도시의 대장에서 기름 덩어리를 제거하느라 무려 190억 원을 날리고 있다고 하는데요. 지난해보다 2배나 늘어난 것이라고 합니다. 지난 2018년 환경보호부는 뉴욕 하수구에서 2,100개의 기름 덩어리를 제거했다고 하는데요. 그리고 여러분들이 변기통에 엉덩이를 대시고 나서 쓰시는 그 물티슈, 변기통에다 버려도 된다는 그 물티슈가 주요 원인이라고 합니다. 뉴욕시 곳곳에 있는 처리장에서 걸러내는 고체 물질의 90%에 해당한다고 하는데요. 환경보호부는 5만 3천 톤 이상의 물티슈를 매립지로 보내고 있다고 합니다. 이러한 물티슈들이 점차 쌓여 일주일에 몇 번이고 트럭으로 실어 나른다고 합니다. 이렇게 하수구가 막히는 원인들 중 하나는 바로 변기통에 버릴 수 있다는 그 물티슈들이 사실은 분해되지 않는다는 것이죠. 자기 엉덩이를 빡빡 닦겠다는데 누가 뭐라 하겠습니까? 쓰레기통에만 버려주시면 됩니다. 참 쉽죠? 깨끗하고 맑고 자신있게 여러분들 푸르게 친환경적으로 삶을 마감하시는 건 어떠세요? 미국 워싱턴주가 푸르게 삶을 마감할 수 있게 해주는 미국 최초의 주가 될 수도 있다고 합니다. CNN에 따르면 워싱턴주 입법가들은 인간 비료화 처리를 허용하는 법안을 통과시켰다고 합니다. 제인 인슬리 주지사가 이 법안을 법으로 통과시키기로 결정을 내리면 2020년 5월 1일부터 효력이 발생합니다. 인간 비료화는 세상을 떠난 인간의 몸을 토양으로 바꿀 수 있는 처리 과정인데요.
인간 비료화 시설을 짓기를 원하는 리콤푸스의 CEO 카트리나 스페이드 씨는 이 처리 과정에 대해 설명했습니다. 그녀는 인간의 몸을 지피나 나무 조각들로 묶고 이후 3주에서 7주 동안 미생물들이 인간의 몸을 토양으로 분해시킨다고 설명했습니다. 연합통신에 따르면 친척들은 이 토양을 보관할 것인지, 나무를 심는 데 사용할 것인지, 혹은 워싱턴주의 공공대지에 뿌릴 것인지의 여부를 선택할 수 있다고 합니다. CNN은 이 법안의 지지자인 제이미 패더슨 상원 의원의 말을 인용해 보도했는데요. 그는 사람들은 자신의 몸이 어떻게 부패되기를 원하는지를 스스로를 위해 결정할 자유가 있어야 한다라는 말을 했다고 합니다. 천둥이 9,000번이나 내리쳤다고요? 부활절 기간이었던 지난 4월 21일 홍콩에서 캐세이 퍼시픽 CX360 항공편이 악천후의 영향을 받았다고 합니다. HK01의 보도에 따르면 홍콩 기상 관측소가 당시 천둥이 거의 9,000번이나 내리쳤다고 기록했다고 합니다. 이 악천후로 또한 CX360 항공편이 1시간 동안 비행이 지연되었는데요. 원래는 오후 1시 45분에 홍콩 국제공항에 이륙했어야 했습니다. 승객들 중 한 명은 번개가 비행기의 날개에 내려치는 끔찍한 장면을 녹화했습니다. 이 승객은 웨이보에 그의 경험을 공유했는데요. 그의 이야기에 따르면 번개로 인해 충격이 엄청났다고 합니다. 그의 말에 따르면 이 비행기는 약 15분가량 난기류를 경험했다고 하는데요. 한 여성 승객은 무서워서 울음을 터뜨리기까지 했다고 합니다. 그가 공유한 사진을 보면 이 비행기의 앞코가 손상되어 있습니다. 다행스럽게도 이 비행기는 오후 6시 중국 상하이 푸동공항에 착륙했으며 모든 승객들이 안전하게 도착했습니다. 착륙에 성공한 이후 기종이 에어버스 A330인 이 항공기는 검사를 받으러 옮겨졌다고 합니다. 잘못 들은 거 아니냐고요? ET투데이에 따르면 왕이라는 성을 가진 한 대만 남성이 한 여성과 짝짝꿍, 사랑의 탱고를 추다 자신의 플룻을 부러뜨렸다며 여친을 고소하려고 하고 있다고 합니다. 이 둘은 그들만의 더티 댄스를 추었나 본데요. 왕 씨의 여친은 그에게 고통스러운 이별의 선물을 주기로 결정했나 봅니다. 이 사랑의 다이내믹 듀오는 결국 이를 버렸고 이 남성은 경찰서에 가서 자신의 클라리넷이 퉁퉁 부어서 색소폰처럼 보인다고 주장했습니다. 왕 씨는 경찰 측에 여친이 일부러 자신의 악기를 망가뜨린 거라고 의심한다는 말을 전했다고 하는데요. 그러니 이렇게 망가진 악기로는 더 이상 다른 이와 공연을 못한다 이거죠. 왕 씨에게는 안 된 일이지만 경찰은 그에게 색소폰을 부러뜨린 그 여친을 잡기 위해서는 증거 영상이 필요하다고 알렸습니다. 그런데 그에게는 그 영상이 없었죠. 다행스럽게도 왕 씨의 남쪽 나라 왕은 사실 부러지지 않았다고 합니다. 대만의 한 비뇨기과 의사는 SET 뉴스 측에 그의 트럼본이 혈관이 막혀 부어오른 것일 수 있다고 합니다. 부러진 것 아니라니 천만 다행입니다. 한 부부가 오토바이를 타고 캔사스 남중부 지역을 가르다 갑자기 날아온 독수리 한 마리 때문에 봉변을 당했습니다. 위치타 이글에 따르면 퇴역 군인인 브랜든 허즈번드 씨 그리고 그의 아내 제니퍼 허즈번드 씨는 오후 3시 16분쯤 헬멧을 쓰지 않은 채로 도로를 따라 달리고 있었습니다. 캔사스 고속도로 정찰대 보도에 따르면 독수리가 날아와 42세인 브랜든 씨의 머리를 들이받았고 이 때문에 도로에서 벗어났다고 합니다. 보도에 따르면 이 부부는 이후 도랑에 빠졌고 가시철사 울타리를 박은 뒤 타고 있던 오토바이가 전복되었다고 합니다. 브랜든 씨는 이 끔찍한 사고에서 살아남지 못했으며 아내인 제니퍼 씨는 병원으로 이송되었으나 이후 입은 부상을 견디지 못하고 세상을 떠나고 말았습니다. 소셜미디어 포스팅에 따르면 이 둘은 모터사이클 광팬이었고 제니퍼 씨는 남편과 자주 탑승을 함께 했다고 합니다. 그의 사망 소식에 따르면 브랜든 씨는 공수부대 82기로 코소보에서 1년, 아프가니스탄에서 3년 복역했다고 합니다. 최근 중국에서 한 여성이 코 수술을 한 지 6개월이 지난 뒤 유쾌하지 않은 경험을 했다고 합니다. 어느 날 주우라는 성을 가진 한 여성이 재채기를 했다고 하는데요. 코에서 손뭉치가 나왔다고 합니다. 그녀는 이 손뭉치가 6개월 전 수술을 했을 때 왼쪽 코에서 제거되지 못하고 남아있던 것이라고 생각하고 있습니다. 현재 주 씨는 병원 측에 근무 태만으로 보상을 요구하고 있습니다. 신한뉴스에 따르면 주 씨는 지난 2018년 10월 코 수술을 받았다고 하는데요.
그녀의 말에 따르면 이후 6개월간 이 손뭉치가 재채기로 나올 때까지 코 안에 뭔가가 들어있는 듯한 불편한 감이 있었다고 합니다. 주 씨는 코 모양을 바꾸려 한화 약 400만 원을 들였다고 하는데요. 그녀의 주장에 따르면 손뭉치에는 피가 묻어 있었고 냄새가 아주 고약했다고 합니다. 그러나 병원 측은 이에 대해 책임지기를 거부했습니다. 이스트데이는 병원 측에 따르면 양측이 지난 1월 계약에 서명했다고 보도했습니다. 주 씨가 코 수술의 결과에 만족을 하지 못했기 때문에 병원 측이 150만 원을 돌려주었고 향후 문제가 있을 경우 병원 측에 책임을 묻지 않겠다고 했다는 겁니다. 병원 관계자들은 의구심을 표했습니다. 이 손뭉치가 비강에 들어있었다면 숨을 쉬기 힘들었을 거라는 거죠. 그러므로 이들은 주 씨에게 증거를 보여주려면 병원에 들리라고 초대했습니다. 병원 측이 결국 책임을 지기로 했죠. 주 씨는 현재 병원 측의 손해배상으로 1,500만 원을 요구하고 있습니다. 어느 쪽이 변명을 하고 있는 것일까요? 여러분들의 의견을 댓글로 남겨주세요. 카일리 제너처럼 탱글탱글한 입술 가지는 것, 많은 여성들에게는 그리던 꿈과 같은 일일 텐데요. 보톡스 주사는 입술을 탱탱하게 만들기 위해 많은 사람들이 선택하는 방법들 중 하나입니다. 그러나 조심하지 않으면 이 시술 과정은 자칫 위험할 수도 있습니다. 레이첼 크네치어 씨에게 일어난 일처럼 그녀가 필러를 맞고 난 지 머지않아 그녀의 입술은 정상 크기의 4배나 부풀어 올랐습니다. 레이첼 씨는 더 선지에 이 모든 것이 그녀가 친구 집에서 열린 보톡스 파티에 참석하면서부터였다고 전했는데요. 파티 현장에 있던 한 미용 전문가로부터 그녀는 필러를 맞아 입술을 좀 더 도톰하게 해보기로 했죠. 아무런 일이 일어나지 않았습니다. 새벽 2시에 일어났더니 입술이 코에 닿아 있다는 사실을 알아차리기 전까지는 말이죠. 레이첼 씨는 TV쇼인 디스모닝 측에 그녀가 병원에 갔더니 직원이 자신을 보고 웃었다고 전했습니다. 처음에 레이첼 씨는 알러지 때문에 입술이 부어오른 줄 알았다고 합니다. 그러나 이후 의사들은 입술이 부풀어 오른 이유는 동맥에 주입된 필러 때문이라고 말했죠. 이 사건이 터진 후 3일이 지나서야 레이첼 씨의 입술은 원래의 크기로 돌아올 수 있었습니다. 이번 사건 때문에 레이첼 씨는 현재 보톡스 주사 시술에 대한 더욱 엄격한 규제를 위한 캠페인을 벌이고 있습니다.